హాయ్ అండి, నమస్తే. నేను అనూష. వెల్కమ్ బ్యాక్ టు మై ట్రెండిజన్. ఈరోజు వీడియోలో స్పెషల్ రెసిపీ వచ్చేసి జీడిపప్పు కరివేపాకు చికెన్ మసాలా కర్రీ అండి. టేస్ట్ అయితే మాత్రం అదిరిపోయింది. ఇప్పుడు దీని ప్రాసెస్ చూద్దాం. ముందుగా స్టవ్ వెలిగించుకుని కడాయి పెట్టుకుని దానిలో 4 నుంచి 5 టేబుల్ స్పూన్ల నూనె వేసుకోవాలి. నూనె వేడెక్కిన తర్వాత దీనిలో జీడిపప్పుల్ని యాడ్ చేసుకోవాలి. అదేవిధంగా 2 టేబుల్ స్పూన్ల ధనియాలు వేసుకోవాలి. అలాగే 2-3 జాజి పువ్వు రేకలని వేసుకోవాలి. వీటన్నిటిని గోల్డెన్ బ్రౌన్ షేడ్ వచ్చే వరకు వేయించుకోవాలి. అలా వేగిన తర్వాత ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోండి. ఇప్పుడు ఇదే ప్యాన్లో ఇదే ఆయిల్లో మనం కరివేపాకు వేయించుకోవాలి. కరివేపాకు మరీ క్రిస్పీగా అవసరం లేదండి, జస్ట్ ఫ్రై అయితే సరిపోతుంది. దీన్ని ఇప్పుడు మనం మిక్స్ చేసుకుంటూ వేయించుకుందాం. మనకి ఇలా ఒక 1 మినిట్ పాటు వేగిన తర్వాత మనం ముందుగా జీడిపప్పు ఫ్రై చేసుకుని తీసుకున్నాం కదండి. సో అదే ప్లేట్లోకి కరివేపాకును కూడా ట్రాన్స్ఫర్ చేసుకుందాం. వీటన్నిటిని పూర్తిగా చల్లారనివ్వాలండి, ఎందుకంటే వీటిని మనం మసాలా కింద ప్రిపేర్ చేసుకుంటాం. సేమ్ ఇదే ప్యాన్లో 4-5 మీడియం సైజు ఉల్లిపాయలను తీసుకుని ఇలా ముక్కలుగా చేసుకుని వేసుకోవాలి. అదేవిధంగా ఒక 4 పచ్చిమిరపకాయలను చీలికలుగా చేసుకుని వేయించుకోవాలి. ఈ ఉల్లిపాయలు వేగేటప్పుడు ఏంటంటే మనం సాల్ట్ యాడ్ చేసుకుంటే ఆనియన్స్ అనేవి త్వరగా ఫ్రై అవుతాయండి. ఇక్కడ ఒక 1/2 టేబుల్ స్పూన్ ఆనియన్స్ యాడ్ చేశాను. ఆనియన్ వేగేలోపు ఈలోపు మసాలా ప్రిపేర్ చేసుకుందాం. ఒక మిక్సీ జార్ తీసుకుని 4 వెల్లుల్లిపాయ రెబ్బలు, 2 చిన్న అల్లం ముక్కలు, ఒక 4-5 చిన్న దాల్చిన చెక్కలు, 1 టేబుల్ స్పూన్ జీలకర్ర వేసుకోవాలి. తర్వాత ఇప్పుడు మనం ముందుగా ఫ్రై చేసుకుని ఉంచుకున్న ఐటమ్స్ అన్నిటినీ కూడా ఇక్కడ యాడ్ చేసుకోవాలి. వీటన్నిటిని మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకున్న తర్వాత వీటిని బరకగా గ్రైండ్ చేసుకోవాలి. గుర్తుపెట్టుకోండి, మెత్తగా చేయకూడదు. ఈ విధంగా బరకగా చేసుకోవాలి. సో దీన్ని ఒక సైడ్కి పెట్టుకుందాం. ఇప్పుడు ఆనియన్స్ ఎంతవరకు ఫ్రై అయ్యో చూద్దామండి. ఆనియన్స్ మనకి ఇక్కడ ఆల్మోస్ట్ ఫ్రై అయినాయి కదా. ఈ టైంలో ఏంటంటే మనం చికెన్ యాడ్ చేసుకోవాలి. చికెన్ని ఉప్పు పసుపు వేసి శుభ్రం చేసుకున్న తర్వాతే మనం కర్రీ ప్రాసెస్కి యూస్ చేసుకోవాలండి. సో చికెన్ యాడ్ చేసిన తర్వాత ఈ ఆనియన్స్ చికెన్ పీసెస్ బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. ఈ టైంలో మనం 2 టేబుల్ స్పూన్ల రెడ్ చిల్లీ పౌడర్ యాడ్ చేసుకోవాలి. ఇంకా స్పైసీనెస్ కావాలంటే ఇంకా యాడ్ చేసుకోవచ్చు అండి, తక్కువ కావాలంటే తగ్గించుకోవచ్చు. ఈ రెడ్ చిల్లీ పౌడర్ అనేది అంటే కారం ఎక్కువ వద్దు అనుకునే వారైతే తగ్గించుకోవచ్చు, ఎక్కువ కావాలంటే యాడ్ చేసుకోవచ్చు. అదేవిధంగా ఒక 1/2 టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకోవాలి. ఒకసారి ఈ విధంగా కలుపుకోవాలి. ఇలా మనకి చికెన్ ఒక 1 మినిట్ పాటు ఫ్రై అయిన తర్వాత దీనిలోకి మనం ముందుగా తయారు చేసి పెట్టుకుని ఉంచుకున్న కరివేపాకు జీడిపప్పు మసాలాని ఇక్కడ యాడ్ చేసుకోవాలండి. ఈ కర్రీకి అసలైన ఫ్లేవరు ఈ మసాలా యాడ్ చేసిన తర్వాత వచ్చిందండి. నిజంగా కిచెన్ అయితే గుమగుమలాడిపోయింది అనుకోండి. సో ఇది యాడ్ చేసుకున్న తర్వాత మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకుని ఒక 2 మినిట్స్ పాటు లిడ్ క్లోజ్ చేసి లో ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఎందుకంటే చికెన్ మనకు ఆల్మోస్ట్ కుక్ అయిపోయింది కదండి. హై ఫ్లేమ్లో పెడితే ఏంటంటే ప్యాన్కి స్టిక్ అయిపోతుంది. 3 మినిట్స్ తర్వాత మనం లిడ్ ఓపెన్ చేసి చూద్దామండి. ఇక్కడ వచ్చేసి అబ్బా ఎంత కలర్ఫుల్గా ఎంత యమ్మీగా కనబడుతుందో కదండి. సో ఏంటంటే ఈ టైంలో మనం ఒక చిన్న కప్పు వాటర్ యాడ్ చేసుకోవాలి. ఈ విధంగా చాలా తక్కువ వాటర్ యాడ్ చేసుకోండి, ఎక్కువ ఏమీ అవసరం ఉండదు. ఎందుకంటే బోన్స్ ఉంటాయి కదండి, అవి కూడా మనకి కుక్ అవ్వాలి కదా.
సో అందుకోసం వాటర్ అనమాట. వాటర్ యాడ్ చేసిన తర్వాత ఒక 2 మినిట్స్ లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకోవాలి. 2 మినిట్స్ తర్వాత మన కర్రీ అనేది ఇలా దగ్గరకు వచ్చేసిందండి. ఈ టైంలో ఏంటంటే మనం సర్వ్ చేసేసుకోవచ్చు. చాలా టేస్టీగా యమ్మీగా ఉండే ఈ చికెన్ కర్రీని మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. మీరు ట్రై చేసినట్లయితే ఎలా వచ్చిందో కామెంట్ సెక్షన్లో షేర్ చేయండి. ఈ కర్రీ చపాతీ, రోటీ, బటర్ నాన్, రైస్ అన్నిటిలోకి చాలా బాగుంటుంది. సో ఫ్రెండ్స్, ఈరోజు వీడియో ఇది మీకు నచ్చిందా? మీకు నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేయండి, వీడియోస్ని లైక్ చేయండి. నా వీడియో మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. సబ్స్క్రైబ్ చేశాక పక్కనే బెల్ ఐకాన్ ఉంటుంది కదండి, దాన్ని ట్యాప్ చేసి ఆల్లో పెట్టండి. అలా చేయడం వల్ల ఏంటంటే నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంది, మీరు నా వీడియోస్ మిస్ అవ్వకుండా చూడొచ్చు. ఇంకొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తా. అంతవరకు థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.